ইয়াল্লা, ইমশি। এরে, ইমশি কিতা? আরবি কালাম। ও হুনো, কালাম দিয়া অখন কিতা করতায়? তুমি যাইতায় তুমার হউর বাড়ি। মুখ মাফি, ইয়াল্লা, ইমশি। ছুড়া, ছুড়া। বাংলা ভাষা মাতো চাইন রে সোনা, তুমার ইতা মাত আমি বুঝি না। তুমি বুঝবায় কিলান, অশিক্ষিত মূর্খ বেটি। ও হুনরায় নি মাত, সৌদি আরবিয়া তুমি উট রাখিয়া কিতা শিক্ষিত অই গেছো নি? আনা কালাম, মালুম। করিও না রাস্তাঘাটে আরবিতে মাতিয়া আমার উপরে জুলুম, এখন আটো। মুখ মাফি, ইয়াল্লা, ইমশি, ছুড়া, ছুড়া। ইতা কিতা মাতরায় ছুড়া ছুড়া? আনা আরবি কালাম। ইতা কিতা ইয়ার্কি লাগাইছো? রাস্তাঘাটো আরবিতে মাতরায়, এরে হুনো, আমি তো আরবি মাতুত বুঝি না, বাংলা ভাষায় মাতো, ডিয়ার প্রিয় স্বামী। ঠিক আছে, যাও সামনে দিয়া চাইয়া চাইয়া আটো। দেখো রাস্তার মাঝে ফাত্তর উষ্টা খাইয়া ফাও থুইয়া যাইবায় গি রাস্তাত। আমি তুমার লাখান অত কানা অইছি না যে উষ্টা খাইতাম। মাফি কালাম, রুহ সিধা। ওই, আমি সিধার লগে সিধা, আর তুমার লগে তেরা। ওই, ওই, ঠিক কথা কইছো। সংসার করিয়া বুঝরাম তুমি কি জাতর বউ আমার, বুঝছো? অনেক কাম করো, তর্ক বিতর্ক না করিয়া সামনের দিকে চাইয়া চাইয়া আটো। ও আচ্ছা, এখন তুমার আমারে ডাইনি লাগে না নি? বিদেশ গিয়া অত সুন্দর সুন্দর দলা চামড়ান বেটিন দেখিয়া না নি পাগল অই গেছো, এখন আমারে আর ভালা লাগে না। ও আচ্ছা, এর লাগি দেশো আইতা চাও না? 5-6 বছর বাদে দেশো আইছো, বিয়া করি ও যে রাখিয়া গেছলা, আর তো নে মেহেন্দি গেছো না গেছলায় গি বিদেশ, আর আইছো। ইয়া আল্লাহ, ইয়া আল্লাহ, রুহ, রুহ। ইয়া, কাসরা, কাসরা। কি খাসরা নাই? কাসরা। আমার তুমার মাত হুনা লাগে না, তুমি মানে বিদেশ জন্ম অইছে তুমার, তুমি দেশি না। হউর হরিয়ে বালা করছো, সৌদি থাকো। মাফি কালাম। দেখো তাই, আমার নি কুনু খবর আছে? তুমার এক বেটা ঘুমাই জন্মাইছলায় তুমি। মেহমান জমান করা অইলে আমার নি কুনু খবর আছে বেটা? আমি জন্মাইছি, তোর বাপ লাগে, তুই আমার ইতা কিতা কর? তুমার বাপ কই গেছে? বিয়া আমার বেটা কই? কিতা অইছে? কিতা অইছে রে? কিতা অইছে? গুন্ডা কেনে অকলটি তো লইয়া কিতা অইছে? সারাদিন কই আছে? সারাদিন আমি নাচাত আছলাম গাউয়ে গাউয়ে। কোন বেটির লগে আছলা? ইয়া মালিক জানে, আল্লাহ, কর মুখখান বন্ধ করিলা, গুলাম বাচ্চা কুবারি। দেখো তো কমাই দিয়ে দেখো নি। তুমার বেটা নাচা উঠি গেছে, গাউত গেছে বেটা, কোন বেটির লগে নাচাত আছে বেটা? দূর মুখ বন্ধ কর, এরে, তুমি কই আছলা? গেছলাম পশ্চিম পাড়া, ও অলির বাড়িত গেছলাম, আঁশ তুকানিত পাইছি না, গাছ গাছি ডাকলো তিনটা, এখন দেখি তার তিনোটা আওয়া। বাবা, আঁশ দি কিতা করতায়? আমার দামান্দে দেখছত নানি বেটি, আঁশ যে শখ করি খায়। ও গেছলাম কয়টা আঁশ ধরিয়া আনমুনে, পাইছি না গো মাই। আমার হকলতাত কুলপ দি রাখছে, বুঝছস নি? আঁশ তো কুনে তুমার লাখান, খালি গাউয়ে গাউয়ে তো কটে, কট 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 করে খালি। ইয়া মালিক, টম্মা, টম্মা, তো গিয়া কয় মাতের না, গুলামর গুলাম। ইগুর জমানা তিনি মাতছো। মোবাইলটা লিয়া। মোবাইল দিকে ডাক্তার। ও, আমার দামান্দে কি কই আছে, ওখানটা জানি, জানি। এই যা, যা, জানি, জানি। ওই একবারে তার হকল ভাই বুঝলি, হকল ভাই বুঝলি, কপাতর তৈরি করে, কপাতর চুবাবি। আইরে নিবে, আইরে নি। এরে, চিন্তা করিও না, বেটার লাগি গরুর গুস রানছি, আর মুরুগ অগু রানছি, আর আঁশ পরা এনে খাবাইবায় নে বেটারে। হ্যাঁ? হ্যাঁ। আচ্ছা, খাইবে না, খাইবে না, তারার লগে তুই খাইবে। ওই, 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 দিলা। ওই দেখো, কোন জায়গায় মাতলো? লাগি গেছে, তুই ওরে কইছি নি মাতাইতে। তোরে কইছি নি তুই মাততে, গুলাম কুনানোর এলো। হ্যালো? ওই যে ফোন লাগাইয়া দিছে না বে? আব্বা মাতের তো, মাতের, না, না, হ্যালো কও। হ্যালো? হ্যাঁ? ও, তুমি কই রে বা? গাউত আইয়া হামাইছো? আইলাম। ও আব্বা, ওলা মাতো নি দামান্দর লগে? তো কিলা মাততাম? কিলা মাততাম, হ্যাঁ? কে আর আও, আও। ওগো খা, ওগো খা, খা। ওগো, এই, এই, আমার লগে, আমার লগে। কইলে আমি আইছি। ললিপপ, না, ললিপপ, ললিপপ। আচ্ছা, আমার লগে ললিপপ দিন। আব্বা, তাড়াতাড়ি আইও। মুই খাইমু ইংলিশু মুরগির মাংস দিয়া, লাল শাক আর ঝিঙ্গা পরে আইমু দাওয়াত খাইয়া। যাইরাম, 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 হউর বাড়ি বউ লইয়া যাইরাম। যাইরাম, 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 হউর বাড়ি বউ লইয়া যাইরাম। খাইমু দাইমু হউর বাড়ি গিয়া, ঘুরমু আমি হালি লইয়া। আশা করছি ইবার গিয়া, হউর বাড়ি থাকমু এক মাস পরিয়া। যাইরাম, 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 হউর বাড়ি বউ লইয়া যাইরাম। মুই খাইমু ইংলিশু মুরগির মাংস দিয়া, লাল শাক আর ঝিঙ্গা পরে আইমু দাওয়াত খাইয়া। ও আল্লাহ, ও আমি কিতা হুনলাম? জীবনর পয়লা আমি ওটা গান হুনলাম, তাও আবার হউর বাড়ি। গান হুনিয়া তো আমি বেহুশ। গান হুনিয়া বেহুশ অইতায় কেনে? কত সুন্দর একটা আরবি গান গাইলাম, আও হউর বাড়ি লইয়া। অইছে রে সোনা, ইতা গান আর আমারে হুনাইও, নাইলে আমি স্ট্রোক করি অনো মরি যিমু। হ্যাঁ? তুমি মরি গেলে অইবো নি? তুমি আমার দুনিয়াই, তুমি আমার স্বপ্ন, তুমি আমার আদরর বউ, তুমি মরি গেলে তো আমি শেষ, আমি লাড়ি অই যাই। তাইলে ইতা গান আমারে হুনাইও না, নাইলে বউ খুয়াইবা, মানে আমাকে খুয়াইবা। এ, বুসরা নি, বালা নি গো বইন? ও ভাই, আলহামদুলিল্লাহ, ভালা আছি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। লগে কে? ইয়া আমার জামাই ভাই। এ, তোর জামাই নি বে? আসসালামু আলাইকুম, রুবিনের জামাই, বালা আছইন নি আপনে? ওয়ালাইকুম সালাম। আনা কয়েস। ভাইসাব, পয়লা তো ভুল করিলা। আমার নাম কয়েস নায়, আমার নাম মতই। أنا مالي. এই বুসরা, তোর জামাইয়ে কিতা কানে কম হুনইন না কিতা? পয়লাই নামো ভুল লাগাইছইন। আমার নাম কয়েস বুলে, আমার নাম অইলো মতই। এখন কইরা কিতা মালুম? মালুম আমার নাম নি? আমার নাম অইলো মতই। ও ভাইসাব, তুমি বুঝরায় না, আমার জামাই তো সৌদি থাকি আইছইন। হ্যাঁ? তো সৌদিত নানি অতা আরবিতে মাতইন নানি। তো তান আরবিতে মাতিয়া মাতিয়া অভ্যাস অই গেছে। অউ তুমারে আরবিতে জিকাইরা, আরবিতে মাতাইরা। ও আচ্ছা, আচ্ছা। অতার লাগি তো কই মুই মাত বুঝি না কেনে রে, মালুম অয় না কিতার লাগি আমার মাথার মাঝে। وين روح أنت؟ ওই রে ভাই, বড় মূল্যবান একটা কথা কইছত রে ভাই। ও চিন্তা করতে লেচু গায়ে কাঁটা, মোর বডি ভাই চাইরা নি, একবার চাইয়া দেখো ভালা করি। দূর মিয়া, আমি কইরাম তুমি কই যাইরায়? আমি আসলে রে ভাই বুঝছি না, যে সুন্দর মাত মাতরায়। আমি যাইয়ার বাজারো। তে আর যাওগি মতই ভাই, আমরা যাইগি বাড়িত, আমি আইছি না নি আব্বার বাড়িত, তে আইও তুমি। আচ্ছা, আচ্ছা, nice to meet you, Titu ভাই, মিটু। يلا روح، روح. রুশে যাই, রুশে যাই, আমার কোয়ালা। সাদিক, তাল, তাল। হায় রে আল্লাহ, আমি উঠিয়া কইছি, তুমি সামনে দিয়া আগুয়াইতায়, সামনে দিয়া আগুয়াইতায়, কুনু আমরা বুঝো না। অত এমরা বাঙ্গিয়া কও, তো ইখান বাংলায় কইলে কিতা এমন এমরা অইবো আমার? অইছে, আস্তে আস্তে দুইটা স্লিপ খাইবে। কয় আগুয়াইবে? ও চাচি, চাচি ঘরো নি গো? কিতা বেটা ফাহাদ? ওগো, আম্মায় পাঠাইছইন দুই গুটা পিয়াইজ দিতায় গো। আচ্ছা বেটা ফাহাদ, অনো উবা। ও সাদিয়া, ও বা, আচ্ছা দুই গুটা পিয়াইজ লইয়া। ওই, ওই, আম্মায় কইছইন কাইলকু দিলাইবা নে। আচ্ছা রে, অনো উবা, সাদিয়া পিয়াইজ লইয়া। অনো পিয়াইজ। দূর, তুমার পিয়াইজ রাখো। তুমি তো কইলে পিয়াইজ দিতায়, তুমার আম্মায় পাঠাইছইন। ইতা মিছা মাতছি। আসলে তুমারে দেখতাম করি পিয়াজর বাহানা ধরি আইছি। বাটপারি তো ভালা আছিল। ওই, ওই, তুমার ভালোবাসায় নানি আমারে পাগল করিলিছে। তুমারে একদিন না দেখলে আসলে আমার দম বন্ধ লাগে। ও সোনা রে, অইছে, অইছে, আর বাং ধরা লাগতো না, বাড়িত যাও। আমার দুলাভাই আইতা, এমনে ঘরর মাঝে কত কাম পড়ি রইছে আমার। ইয়া আল্লাহ, অউলা রুট্টা কাট্টার লাগান মাতরায় নি। আমি আইলাম তুমারে দেখাত, অউ বাহানা ধরিয়া তুমি আমারে অউলা অবহেলা করতায় নি। আচ্ছা, হুনো, রাত্রে কল দিও, মাতমু নে, এখন যাও। আচ্ছা নি? আমার যাও। তে কল দিমু নে, যাইগি। ধরিও কিন্তু, রিসিভ করিও, হ্যাঁ? আচ্ছা, রিসিভ করমু নে, যাও। এ বা, হ্যাঁ? ও তো তোমার ধরে দিলাই না কেনে? আইবা তে, আইতে দে, বেউস অইছে, বুঝা যায়, জুড়িয়া। পড়ি যিবা, পড়ি যিবা, পড়ি যিবা, দিলাম। একজরা কষ্ট করি আটিলাও। ইতা বাড়ির কাম চলে, বুঝরায় না নি? জি, আর বিদেশি মানুষ, তোমার কষ্ট। আর কিতা কষ্ট করতাম? আটতে আটতে হেরান অই গেলাম। কারণ রাস্তাও ঠিক না তুমরার গাঁও। ইয়া আল্লাহ, ইতা কাম করাইরাতে। ও বাদর বার আইবা যে সময় দেখবা রাস্তা ঠিক অই গেছে। ওই, আর জীবনেও ঠিক অইতো না। আর দেখিও। ও তো আফজলে দেখিলিছে আমরারে। ওই, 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 আফজল আর আব্বা, এরা নানি? আও, আও। এর লাগু আমি দুলারে দে, সুন্দর লাগে গর্দনা একটা উম্মাই লাগে। দূর, ইতা কিতা মাতিস রে? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, সরল মনে টেম্পু যায়নি। বাবা, কাইফা হালুকা? হ্যাঁ, ইগুর নাম কাইফা নায়, বুঝছো নি? ইগুর নাম আফজল, বুঝছো নি? সরল মনে টেম্পু যায়নি। ও দুলাই, আমি তুমার একমাত্র মন্তাজ আলীর ঘরর আলারানি, একবার লুত লুতে গাল দুইটা তুলতিলা। আরে, আমি লেখি থাকতো। ও হুনো চাইন তার মাত, তার লাগি আনছইন নি? ওই, খালি তোর লাগি আনতা কিতা? আর আমার বড় ভাই গেলা কই? আমার বড় ভাইর লাগিও আনছইন, দুইও ভাইর লাগি আনছইন। ও আব্বা, ইখানো সময় নষ্ট করতায় নি, আও বাড়িত যাই। ওই, ওই, বাড়িত যাইমুগি, ও দামান গাড়ি নষ্ট অইলো কিলা? কাতির মুশকিল। কাতির মুশকিল, ও বেটি, দামান দে ইতা কিতা কইবে? সরল মনে টেম্পু যায়নি। আনা আরবি কালাম। সরল মনে টেম্পু যায়নি, ও বেটি মাইজি, দামান দে ইতা কিতা কইন, কালাম রে দিও কইন কিতা করতা? ও বাবা, ও দুলাই, কালাম রে লই আইতাম নি। দূর, তুইও বুঝস না আব্বা, তুমিও বুঝরায় না, তাইন আরবিতে মাতরা, আরবিতে কালাম কইছো। ও আল্লাহ, সাত সাগরর হফারর মাত মাতরায় নি, ও বেটা, ইতা বুঝি না রে পুত, বাংলাদেশো আইছো, বাংলায় মাতাও, বাংলায় মাতাও বেটা, সরল মনে টেম্পু যায়নি। ওই আব্বা, আমি আরবিতে কথা কইরাম, আপনে তো বুঝরা না, আমি উঠিয়া কইরাম যে বাড়িত যাইতাম গিয়া, বুঝছইন নি? দেরি অই যার গিয়া, বাক্কা সময় থাকি আটতে আটতে ওরা ক্লান্ত অই গেছি। ওই, ওই দুলাভাই, বাড়িত আইও, বাড়িত আইও। ইয়ে রে, তুমি বাড়িত গেলে তুমার বুকরে গুয়া মারি দিলাইবা। গেলাম কিনানোর যেতা দেখে ওতার লাগি পাগল অই যায়, সরল মনে টেম্পু যায়নি। বেটা, ইগু আরব দেশ থাকি লাগাইয়া আইছে, ইগুর মর্ম বুঝরে নি কুনতা, ইগু লাগাইলে যেতা ইমাম কইয়া মসজিদো নিবগি নমাজর লাগি, ফাট্টায় নাই মে গুলাম বাদে টেকি যিবা। না বাদে সুন্দর বুকরে গু। ও বুরকা নাই বে, ইগু জুব্বা। জুব্বা নি? ও আব্বা, ইগু তো উব্বা। বুঝছি গো মাই, সরল মনে টেম্পু বেটায় যাও, আর হচ্ছে যাও রে, যাও বাড়ি যাও। মুখ মাফি, আল্লাহ ইমশি চুরা চুরা। ইয়াল্লা রে পুত, আমরার গাঁওর মাঝে কুনু চুর নাই রে পুত, নিঃসন্দেহ যাইতায় পারো তুমি, বুঝছো? ইয়াল্লা, ইয়াল্লা। সাদিক তাল, সাদিক তাল। আরে আল্লাহ, খালি, খালি ললিপপ তুইস না, সাদিক তাল। আইলাম, যাও, আটো গো মাই, আটো, আটো, ইয়াল্লা, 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 ই কি জাত ভাষা বেটা, ই কি জাত গাঁও জানি ফেলাই দিব, দিরা, দিরা, দিরা। বন্ধু, ওই দেখো, আমরা ইটা রাস্তা হলাম, এখনো গাছ টাছ রইছে, উটের মরে দুটা গাছ দিচ্ছে না। ও চাচা। হ্যাঁ। এরে চিনি আর তোমার উডবু আফজল, ই তোমার বুড়ি বুসরা। এই। তানরে চিনলাম না। সরল মনে টেম্পু যায়নি, সাদিক তাল। সাদিক তাল, তার নাম সাদিক নি? ইয়াল্লা, ইমশি চুরু চুরু। দূর হ বা চাচা, ইনো চুরু চুরু কিতা কও? চুরুই পাখির ভাষার কথা কইরায় নি? ও বা ভাইসাব, তাইন আমার জামাই সৌদি থাকি আইছইন। ওই, তাইন আমার জামাই সৌদি, না, না, আমার আফানির জামাই সৌদি থাকি আইছইন, আমার দুলাভাই। হ্যাঁ। তে তাইলে তো বন্ধু। ও, বুঝছি বা, তে তোমার দামান্দর লগে আমরা পরিচয় করিয়া দেও। আরে বাবা, সরল মনে টেম্পু যায়নি, ও দামান। এইন অইলা কি আমরার গাঁওর মেম্বার, বুঝছো নি? তানরে নানি গাঁওর হকলে খালা মেম্বার কইয়া ডাকইন, ডৌল গঠন একটু খালা টিকি চালিও তার দায়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কাইফা হালুকা? হ্যাঁ? কাইফা হালুকা? আমার নাম কাইফা হালুকা নায় বা, আমার নাম অনু তাইন কইলা, খালা মুজাহিদ, খালা মেম্বার কইয়া হকলে ডাকইন। ইটা ইয়াল্লা, আস্তা খাইছে কবে দেখ, কুনাই নর ফেরেস্তার বাড়িত কুনাই নর। কইয়াম, তোর দুলাভাই আতর তো আনো নাই সৌদি থাকি, আমার দেই। জি না, খাইলি তো ললিপপ না, আতর দিতে মিনি, ওলা গুড়েন লাগি, তাই না? ধর, ধর, ধর। না, না, খাইতাম না। ও চাচা, ভাইসাবে মনে হয় সৌদি থাকি তুরা খাজুর উজুর আনছইন। দুই একটা তো আমারে দিও না। আরে বা মেম্বার, খুজাখুজির অভ্যাস গেল না, ইতা আনলে এমনু পাইবা না, তোর বাপেও আস্তা জীবন খুঁজতে খুঁজতে মরলো। সরল মনে টেম্পু যায়নি। যা, ইয়াল্লা, সাদিক তাল। আচ্ছা, তাইন মনে তাল আনছইন বা। তাল না, কও খেজুর, খেজুর। ধুর, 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 বেটা বন্ধ কর। মুশকিলা, মুশকিলা, বাড়িতে যাই, বাড়িতে যাই। সরল মনে টেম্পু যায়নি, আরে ইয়া আফজল, এরকম দিবি না আতর এক গোসা? ধুর, বেটা, তুই না, আমার ললিপপ খাইছে, ওটা নিয়ে আর কি করিও না, আর কি করিও না। আরে বাবা, বাড়িতে যাই। ইয়া আল্লাহ, ইয়া আল্লাহ। কইয়া দুই তিনজন রে, বুঝছো নি, আমার দামান আইছে সৌদি থাকি, ইয়া মুশকিলা। আচ্ছা, ও, আচ্ছা। হ্যাঁ? আমার কথা একটু মনে করি। ইয়া কি করি, ইয়া মুশকিলা, মুশকিলা। ইয়া আল্লাহ, ইয়া আল্লাহ। ও সুফিয়ান, দেখরে নি, মন্তাজ চাচার, মন্তাজ চাচা, তান দামান সৌদিত গেছে গা, সৌদি থাকি আইলো। আর দামান দেখরায়নি কত সুন্দর। এ সুন্দর আরবি মাতরে ভাই। কামালে কইবা। ওই তাল, তাল মানে কিতা? তাল মানে মনে হয় গাছর ওটা কয়। মনে হয়। আও। দুইটা খাজুর গুচ্ছি বেটা, কিতা হলো রে? দিত না, দিত। ও, তুই তো বেটা, আজ বয়স্ক বেটা, আমি দিছি, দিছি বেটা। দুইটা খাজুর কিতা বেটা, না। আস্তে আস্তে পড়ি গেছে। তো তাই না, আমার অভ্যাস হয়ে গেছে। আমার অভ্যাস। আব্বা। দেখি, বলবে? রাস্তা তো চিপা কেনে, চিপা? চিপার কারণ আছে। ওই যে 12 বছর লেগু দবি, ওই দবিরে আবার সহকারটারে কইলাম, "রে বাবু, আমার ঘর, আমারে এক সাইডত রাস্তা দিলা।" বাবা রে বাবা, দিছে না। আমি কইছি, "তোরে টেকা দিলাই বলে না, খে জামারি আইনা রাইছে, তার নিয়ে তো আমি বারইতাম না।" দেখবায় আল্লাহ আব্বা, তাআলা। ধরো। ওই যে, ইয়াল্লা, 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 পারে না, পারে না, পারে না। ফালাই দিলে তুই। ইয়াল্লা, আরো মায়ের আইন যাইলি ভাই, তার লগে পারি নাই, তার গুষ্টি বড়, বুঝছো না? তার লগে মারতাম পারছি না, নাইলে মন্তাজ আলীর লাঠি হাতে থাকলে এক গারু আর তাকে তার বাপর ক্ষমতা ভাই আটাইয়া লাইল না নিওয়াল। আব্বার বা কিতা মাতো আর কিতা কও? দরকার লাগলে সৌদি আরব থাকি নানি এক বিমান শেখ লইয়া আইমু। তারা তো ইতা অন্যায় দেখতে পারে না আব্বা। বিশাল বিশাল জাগা সম্পত্তি ফালাইয়া তো আর সামান্য জাগা দিল না, হি? ও বাজি, বাজি তো খালা গো। এই যে, এখন এই যে, এই যে। আল্লাহ, আমার ফুড়ি আইছে গো ভাই, এতদিন আমার দামান গো ভাই। ও, এই যে, এই যে। দামান আরো মাইর লাগাই দিবা, তোমারে কওয়াও ভুলে গেছে, ইতা পারে না, আইও, আইও, ইতার আব্বা, এর বাড়ি কোন জায়গায়? ইয়াল্লা, ইতা যে কবিত্ত করলে বা দামান। হাইওয়ান! ইয়াল্লা, হাইওয়ান! দামান, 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 ইয়াল্লা, পারে না রে বাবু, তিন মাইর লাগাইবা রে বাবা, বাবা, তিন মাইর, দূর রে বেটা, তোরে কওয়াও আরো ভুলেছে। ইয়াল্লা, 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 দামান আইছে, দামান আইছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, বাবা, বাবা। আলহামদুলিল্লাহ, কাইফা হালুকা? ও, দামান, ইতা যাইও না, কইলাম, উপরে আইবা, গাড়িটায় না, সরল মনে টেম্পু বাদে যাইতো না। আম্মা, ভালা আছইন নি আপনে? আলহামদুলিল্লাহ, বাবা। আমারে চিনছইন নি? চিনছি, আমার ফুড়ির দামান। ইয়া মালিক বেটা, যে সুন্দর এক বেলেস্কো লাগাইছে কাজলি, বালাও সুন্দর লাগের। আসলে কইতায় যে আগর মানুষ সৌদি থাকি আইয়া কইতা, সৌদি আরবর আরব দেশর মানুষ অত সুন্দর, অত সুন্দর। আমার দামান্দর ডৌল গঠন পাল্টি গেছে, পুরা লাগের শাকালাকা বুম বুম। না আব্বা, শাকালাকা বুম বুম লাগে না বা, আমারে আরবি শেখ লাগের, শেখ। অইছে, অইছে, তুমারে শেখ লাগের, সুন্দর লাগের, ভালা লাগের। ও আম্মা, এরে, তাইন নানি আইতে সময় নানি, অতা জিঙ্গা, করলা, কিতা কিতা গান গাই আইছইন, ইতা দি ভাত খাইতা না, মাংস দি ভাত খাইতা। তুমি অউ যে ঘরর মুরগা না মুরগি, অতা জবো করো, আর আব্বায় মনো কয় আনছইন, অতা দি রান্ধো গো মাই। ভালা খানি ছাড়া কিছু তুলিও না, তান মুখো উঠতো নায়। ও মাই, আমার দামান্দর লাগি আমি দেশি মুরগা রানছি, গরুর গুস রানছি, এর বাদে কালিয়ারা মাছ ভুনা করছি, এর বাদে ইলিশ মাছ আনিয়া হুকনা হুকনা করি পিয়াজি করছি। আমার দিলে বহুত টেনশন। আমি নানি বলা খাই বলা। ওলা খাই বলা। তোমরা তো খাইতে আরম্ভ করছো বে। ওই দেখো, উসন্ডর বাইচ্চাইন্তর হালত আস্তা জঙ্গারে ধরিলিছে গিয়া, আল্লাহ, ওলা তাবড়ানি তাবড়াইমু। মেহমান আইছইন বে বাড়িত, মুখ মানে, উলার ঘরে উলা, স্টপ, স্টপ, যাই দামানরে ঘরে লইয়া যা, ঘরে লইয়া যা গিয়া শরবত উরবত দে, মরে গল্লাস দি, সরল মনে টেম্পু যায়। ওই, ওই, আব্বা, সরল মনে টেম্পু যায়, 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 আব্বা। আমি আবার নানি শরবত খাই না, কারণ অইছে কি আমার সৌদি আরব ডাক্তার দেখাইছলাম, ডাক্তারে উঠি অইছে আমার ডায়াবেটিস অই গেছে, ওটার লাগি কি আমি এই ঠান্ডা খাইতাম পারবো। ওই দিন ওই ঠান্ডা মুন্ডা সব খাইবা, এই নবী। এর ঠান্ডা আছে, লোটাস বোটাস মাইজরা আছে, সব ঠান্ডা, কিছু ঠান্ডা। আচ্ছা, করে দাও, করে দাও। এর মিস কি লাগে? ইয়া আল্লাহ, আব্বা দেখরায় নি, তোমার ফুয়া কিলান তোমার দামান্দরে সময় দিরা। এরে তাইন নানি টেকা আনছইন, ইতা মিষ্টি মাষ্টি তোমারে আমি এত বুঝিয়া কইতাম, মিষ্টি মাষ্টি লইলাই। তুমি কইলা না, আমার আব্বার আছে। মাত শেষ করতে চাও। ও আম্মা, মিষ্টি মাষ্টি তো কেউ খায় না, তোমারও ডায়াবেটিস, আব্বারও ডায়াবেটিস, ইতা কেউ খায় না, আর তো এলাকার মাঝে বাবা। আমার এই তো না ডায়াবেটিস, আর তো কে টেকা আনছইন। আচ্ছা, আব্বা, আচ্ছা, তো খাইবা না, আমি রিয়াল আনছি, রিয়াল দিবা। দূর বেটা, রিয়াল দি কিতা করতাম, রিয়াল তো গরু আছে, ওটাই খাইতা শিবার, ওটা ফরন তো ইয়া। দূরে বাবা, রিয়াল নাই বা, একদম রাওয়াল, ওই জন্য আন্ডা খাইতা পারে নি, রাওয়াল, ওই রাওয়াল ওটা করে দিলে। না, মনে হয় আরো কিতা কথা কইরা, মানে, ইয়ো নাই বা, রিয়াল না। খাবার কিনতা নি। হায় রে হায়, কেউ তো আমার মাত বুঝেও না। হায় রে আল্লাহ, আমি বড় একটা মুসিবতর মাঝে পড়ছি, আব্বা। হ্যাঁ? রিয়াল অইছে কি বিদেশ, আরব দেশ আইতো টেকা রাখো রিয়াল। আমি ও দেশর টেকা আনছি। তো সব তো ওলা দেশি মাত মাতছে, বাবু, বেড়া লাগে, ইয়া তিন কান লাগে। যাও, ঘরে যাও, ঘরে যাও, ঘরে যাও। টেকা দিমু না আপনারে। আচ্ছা, রে বাবু, না, ও বাবা, মানে, আমার লাগি দুইটা সোনপাপড়ি আনছো নি বাবা? আয় গো মাই, সোনপাপড়ি আনছি, আতর আনছি, এই, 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 বাসা, খেজুর গালি দিবে, খেজুর গালি দিবে। আচ্ছা, দামান্দ লই আওতে। আয়, দামান। আচ্ছা, আমি লই আওতে। কিতা অইছে তোমার? আমরা বাংলাদেশে আছি, বাংলাদেশ। না, ওর বেটি যে বাটে ভুলাইছো না, যাইতাম কি বাড়ি? এই যে আটো। না, না, ওই যে, ওই যে কত, আটো, আটো, আইছি 2-3 দিন থাকতাম, খুশি বাসে থাকি আছে। যেই প্রেম স্বর্গ থেকে এসে জীবনে অমর হয়ে রয়, যেই প্রেম স্বর্গ থেকে এসে জীবনে অমর হয়ে রয়, সেই প্রেম আমাকে দিও, জেনে নিও, তুমি আমার, তুমি আমার প্রাণের চেয়ে প্রিয়, তুমি আমার, তুমি আমার প্রাণের চেয়ে প্রিয়, তুমি আমার প্রাণের চেয়ে প্রিয়। অইছে রে সোনা, তোমার মুখেদি যে রোমান্টিক গান আর আমার মুখেদি রোমান্টিক গানও আর না, কথাও আর না। আমি কত সময় গিয়া রানতাম, আমার দুলাভাই আইছইন, আফা আইছইন। দুলাভাই আমারে যে প্যারা দিরা, খালি হতা খাইতা, খালি হতা খাইতা। ইস রে, আমি কুনদিন গিয়া দামান হিসাবে তোমার ঘরো খাইতাম, আর তোমারে আমার ঘরর বউ বানাইতাম। তে বানাও না কেনে? কে তোমারে না করছে? বিয়ার মাতও দিরা না, কুন্তা না, খালি দামা চাপা কররা। হয়, চিন্তা করিও না, ও তো খুব জলদি তোমারে আমার বউ বানাইলিমু। আমার ভাই খালি দেশো আইউক। বিশ্বাস করো, রাইত তোমারে ছাড়া আমার ঘুম লাগে না। চোখ মুজলে খালি তোমারে দেখি, খালি তুমি, খালি তুমি। অইছে, ফাড়া মারা বন্ধ করো। তুমি আসলে আমারে বালা পাও না। ইয়া আল্লাহ, ফাড়া নায় গো, তুমি বিশ্বাস করো, তোমারে আমি আমার মন থাকি বালা পাই, কইলজা খুলিয়া দিলাইমু, বিশ্বাস করো। কইলজা খুলিয়া দিলাইমু, মন থাকি বালা পাই। আচ্ছা। তো মন থাকি যদি বালা পাইয়া থাকো, তাইলে বিয়ার মাতটা যত তাড়াতাড়ি সম্ভব দিলাও, আর নাইলে আমার আখতা দেখবায় না, আমার বাপে ঠাস করি আমারে ফাটাইছে। ঠাস করি কেন, কিতা চলের? ইকানো কিচ্ছু চলের না রে মতই ভাই, তুমি কই যাইতা যাওগি। অব যাও, অব যাও। সাদিয়া, তোমারে আমি আমার মোবাইল নাম্বারটা দিছলাম কাগজো বাঁধিয়া, কেনে তুমি আমারে দিলায় না ফোনটা হাদিয়া? কেনে আমি তোমারে ফোন দিতাম হাদিয়া? হ্যাঁ, পরে নু যাইমু আমি কাদিয়া কাদিয়া তোমারে না পাইয়া। তুমি কাদি কাদি যাও, তুমি আমার কিতা লাগো, তোমারে আমি ফোন দিতাম? কিতা কইলা, কিতা লাগি? আমি তোমারে ভালোবাসি, কয়েকবার কইয়া আসছি ভালোবাসি, ভালোবাসি। উত্তর, হ্যাঁ? দেখলায় তুমি আমারে ভালা পাও? তে? নষ্ট অই যাইমু কইলাম। ও মতই ভাই, থ্রেট দিরায় না কিতা? বালা চাও তে যাওগি ইন থাকি। ওবা ভাইজান, হুমকি দেখাইও না, হুমকি দিও না। মতই মিয়া হুমকি ডরাইন না, বুঝছো? লেচু খাইয়া কাটা। মুই অইলাম ভালোবাসার কাঙ্গাল, ভালোবাসা একটু দেও, মুই যাইমু কিন্তু। তোমার কথার বাটে বুঝা যায়, ভালোবাসা মনে কর সুরাল কলা গাছর মুয়া, তুমি চাইরায় আমি তোমারে দিলাইতাম, না নি? সাদিয়া, হুনো, ওই যে অনো খাড়া আছো দুইজন, এই কথা আনামত এলাকা জুড়া চিল্লাইয়া চিল্লাইয়া কইমু, তোমরা প্রেম প্রীতি ভালোবাসা কররায়। ও মতই ভাই, মতই ভাই, ইতা মাতিও না, তোমারে গাঞ্জার 50 টেকা দিলে। আইলা লাইনো। অত সময় ভাই কিতার লাগি চিল্লা চিল্লি করাম বুঝছো না নি বা? 50 টেকা দিবায় নি? যাও, খালাস। দেখতে পারবায়, বিসমিল্লাহ। ইয়া আল্লাহ, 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 আল্লাহ। পাগল অই গেছে, শুক্র গোসল করতে। আইয়া বুরকা খান্তা খুলতাম পারছি না। হে, নাস্তাও করতাম পারছি না, তাই শুক্র গোসল করতে। যাও, দেখি তুমি বিসলা খাইবায়। আর ফরি যাই বিসলা খাই। ফুরকিত গোসল করতে আলাদা একটা মজা লাগে। কতদিন বাদে হউর বাড়ি ফুরকিত গিয়া গোসল করলাম। ই দেশে গোসল করছো না? আয় রে, আয়, গোসল ছাড়া কিতা আছলাম? আটো, আটো। ই দেশর গোসল আর ই দেশর গোসল রাত দিন তফাত। আও, দেখো স্লিপ করবায়। কিতা করবায়? আমি পড়তাম না, দেখো তুমি পড়বায় উল্টিয়া। ইয়া জানি আইও বে। দিলার গতর কথা দিম আমি। উবা বে, উড়া তারা দিস না, পড়ি যাইমু। ইয়া, যে পিছলা খেয়ালে আটো। ওখান যদি কোমর যায় ছুটিয়া। আতার দিন নি, আতার দিন নি। তুমি হায় রে হায়, বিনা আতারে কিতা বিদেশ বিদেশ মারি আইলাম। ও, দিন রে। ধরো। ও, সাবানটা ধরে ভাই। দুইবার সাবান। দাও, আমি তো। ও গোসলর সাবান, ও তোর দুলাভাইর গামছা, ও তোর দুলাভাইর লুঙ্গি। দেখিস না, ওরে পাগড়িটা দাও, পাগড়ি দাও, পাগড়ি দাও। খুলো। খুলিয়া আর তেউ উলি দাও ওখানে, উলি দাও ওখানে। এই ফুকুরার ফেনাও কিন্তু হরাইয়া দিছে না। দিমুনি, ভাই দিও। দুবার বাড়ি টানতে খুলতে হয়। ভাই। দেখো সিরি ভাই, তোমার তো নাকি দাম বেশি। এই যে, খুলো, খুলো। ভাই, ওই লাগছে একটা যুদ্ধ করা। পকেটে কিতা? পকেটে বহুত আছে। টেকা পয়সা। ওগু বাট্টিল করি রাখ। বাট্টিল কর রে ভাই। কাটবি না। বাট্টিল কর। যা, তুই কি রানগো তোর? জিয়ার আমার পানি। পুষ্পিনি কিছুই, কিছুই করে দেখি না। ও দিলে, এই ফুকরি ছোট হইছে না, তোমার চোখ বড় হই গেছে। টিকা পিঠ লাগাইয়া পড়বা, পিঠ লাগাইয়া। এরে, তে তুমি গোসল করো, আমি গিয়া খানি কিন্তু রেডি করিলাই। উবা উঠি, যাইবা নে, আমার গাটা ঘষা দিয়া যাও। ও, তোমার হালাই দিবা, আফজলে পারে যে সুন্দর, হে দিবা। গা ঘষা দিতে পারবে নি? পারমু, পারমু। আর দিস, আর দেখি তুমি না কথা দিবা। খেয়ালে যাইও, খেয়ালে যাইও। ইয়ালা যত মশা তোমার জন্য গাটর মাঝে। তো কইলা নিতাম নি? না রে বা, লাগতো না। এ রে, ভাত লও গিয়া, আমি নাস্তা উস্তা এখন খাইতাম না। আচ্ছা, আচ্ছা। আমার ভাতর পেট। এ আসবো। তো ভাই, ভাই আগে। মানুষে কত রাতে ইয়ার্কি করতে পারে না। এর বাদে কিতা? আরব দেশো পয়লা গিয়ালে রে ভাই, ভাষা উষা জানি না, আরবি মাততাম পারি না, বুবা অইয়া চলছি। মাইনষে কত জাতর খাউরি খাইছে, ইয়ার্কি মারছে আমারে লইয়া, বুঝছস নি? অখন তো ভাষা পুরা ঠিকউ জানি, বুঝছো? আচ্ছা, বুঝিলাইছি আমি, তুমি আরবিতে মাততায় না নি? ওরে ভাই রে, ভাই রে ভাই ও। আচ্ছা, দিদি, কোন মাতো তুমি? বুঝছস নি? ওরা আর আমার ভাই। ভাই রে, সাবান দে, সাবান দে, আফজল, সাবান দে। আফজল, ই গেল হু। আফজল। এই, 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 আমার তুব লইয়া যাইস না। ইয়া আল্লাহ, ইয়া আল্লাহ, এখান থেকে আমার তুব লইয়া যার কি? এই, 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 তুব দিয়া যাবে। এ, বুঝলা, তোর ভাইয়ে লইয়া গেছে কি? এই। বুসরা? এ বুসরা? আমি কিবা আমার বাড়িত যাই কি অখন? কেনে দামান, কিতা অইছে? কিতা আর অইতো? গেলাম গুছলো। আপনার বুয়া পারে নি একলা থই আমারে আইতো? আল্লাহ, আল্লাহ, ইগিয়া যা জানতো না, তারে বুঝের না, ইগিয়া আরিবা বুঝছে নি। এ বুসরা, বুসরা, ও দামানরে ডাক না ভাই। কিতা অইছে? তুমি গোসল করছো না? নিলে নাইলে এখানে। গোসল করতাম কেমনে? আমার তুব লইয়া গেছে কি তোমার ভাইয়ে? কি, কি, ও কি নি? ওই দেখো, ওই দেখো, আরো খান লাগাইছে, ওকে বিন্দা মনে কয় গেছে কি গুড বাই বারে যা। ও আফজল! ইখান থাকি আপনে ডাকলে পাইবা নি? কই থাকি কই গেছে দৌড়িয়া? আচ্ছা, অইছে তে, ছোট মানুষ ইন্দা গেছে কি বাড়ি মাথাত লইলি রাখি। অইছে কম মাতো, কম মাতার চেষ্টা করো। আমি আগে কইছি আনি, তোমার ভাইয়াইন্তর ইয়ার্কি আমার পছন্দ নায়। অখন আমি যাইমু কি সুজা কি? ও কিতা হে, আব্বা মাত হুনরায় নি? তুমি না কইলে এক মাস থাকতায়? এক মাস কেমনে থাকমু? তোমার ভাইয়ে পয়লা লইয়া গেছে কি আমার তুব, আমি যাইমু কি অখন? তুমি দেখো না, আমার ভাই গু সরল সুজা ফিন্দা গেছে কি লাগে, তুমি এই অলা আব্বার সামনে চিল্লাচিল্লি করতায় নি? বালা করছি, করছি। আব্বা, হুনউক্কা, আমি যাইরাম কি আমার বাড়ি। দামান রে বা, মাথা গরম করিও না, আমার সৌদি ফিরত দামান নিছে কি কিবা ফিন্দে, আমি দেখবায় তার কোমরো কয়টা দেই, একবারে উমা ধরি বুঝবাইবা তার কোমর ভাঙবো। ওই দেখো চাইন, অখন যে তুব এটা ফিন্দা গেল, যদি নমাজর লাগি কেউ নেয়গি মসজিদো, অখন কিতা করবো? তখন কিতা করবো? গুলামে কুন্তা পারে না। ও দুলাভাই, অইছে, আর রাগ গুসা করিও না, আও ঘরো। না, না, ঘরো যাইমু, ই না খাইয়া আমার বাড়িত গুসা করি যাইতাম না। তো অখানউ চিন্তা কররাম, আমার অত টেকার তুব যদি নষ্ট করিলায়। আল্লার বাজি যাইয়া মাথা গরম করিও না, আমার আব্বা নানি, আমি যাইরাম বাড়ি, গুলামরে যেন পাইমু হান্দাইয়া আনমু, কয়েকটা দিমু, তোমার তুব লইয়া আইরাম গিয়া। দূর এটা, দূর আমার, অখন যে তোমরা আমারে জ্বালাইয়া খাইলা, আমার ইজ্জত নাই। ও, আফজল। গেল কই? না রে গো বইন, রাগ করবো না, আমার অত টেকার তুব যদি নষ্ট করিলায়, আমি অগু ফিন্দে আমার সৌদিত যাইতাম। না, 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 নষ্ট করতো না, নষ্ট করতো না, তুমি আও। দূর মিয়া, তুমি কিতা বুঝা খালি আমার। আচ্ছা, লম্বা কথা কেন আট্টো করো? না, আচ্ছা, আমি অখন যাইমু। ও বাবা আমার। আমি অখন যাইমু কি? ও বাবা রে, ও বাবা আমার। গুসা করে নেবো ভাই, ও বাবা। না, আপনে মাতরা, তুমি কই আমি আইরাম। না, না, আমি কইছি যে যাইবি যাওগি। এ? যে যাইবি যাওগি। এখন তোর মাথা সমস্যা নেই, হ্যাঁ? কিতা মাথা? তোমার দুলাভাই দেখে না। ইবার চৌকিত গেলে আনি, আর দেশো আইতা না মনে রাখি। ইবার চৌকিত যাই। দেখো, সতীন তুমি আইলে আমার লগে যাই, দূর হ। ভালা লাগে না। তোমার বউর মাথা না। আই বলে সৌদি বলে গিয়া বলে বিয়া করি। কত বড় ফেরতি মা। আচ্ছা, বাদ দেন, ভাই। তোমার যে সুন্দর লাগে। এগুলো মাঝে দিয়ে মিঠা বাড়ি। তাই দেখো, যাইবা শুনা, ওই দেখো, আরক বেটার যে টুপ লইয়া দৌড়িল, আফজল কই রে? ও আফজল! ইয়া মালিক, আমারে কুন বেইজ্জতি করাইবো কিতা বেটা? আমার ফুয়া দেখো। কাকু, তোমার ফুয়ার খবর পরে দিয়ার। পাগলর লাখান কিতা খালি ডাকা? বাবারে, যে বাসির ঘরর বইস বুঝছস নি, ওই যে দামান্দর টুপ লইয়া বাগি গেছে। বেটা গুসলা লামছে না নি, আর টুপ লইয়া দিলাইছে দৌড়। ওই আফজল! ও আফজল রে! ইয়ার কি কররায় নি? নানা বাড়ির বইতল, নানা বাড়ি থাকো আর যেমনে মনে চায় মাতরায় আল্লার আল্লায়। ও বেটা, এ কাকুয়া, বইতল কইয়া গাইল দিবায় না, না করলে আমি মামুর বাড়ি থাকরাম, আমার মামুর ভিটা ইখান। ও কয় মাইনষে মামুর বাড়ির বইতল, তা খাইছিল চারো তো ভালা অইবায় তুমরা, বুঝছো নি? আল্লার ফুয়া। মরবায় মিয়া, দুই দিন পরে মরবায়, জবাব দিবায় কিতা মানুষে? তোর মা অলা খারাপ, বে আল্লার ফুয়া, তোর মা অলা জীবন আমার মাথায় নি। চুপ কইলাম, চুপ। চুপ কর আল্লার ফুয়া, নানা বাড়ির বইতল আল্লার আল্লা। ও হনো থাকো, হনো এর লাগি ওইরা আল্লা জিকির করে, জিকির আল্লার, দূর কো পাঁচত কো বাড়ির। আফজল কই রে? আফজল মরি গেছে রে, মন্তাজ। আল্লার বেটা নাই তোর কুনু আন্তাজ, তুই অইলে বেআন্তাজ। এরে মটকি মতই, আতর গাতা দি তাস করি মারমু, বুঝছস নি, নাকে মুখে জির জিরি করবো বিটিভির লাখান। আমার ফুয়ারে আমি ডাকরাম, আমার লগে ই কি জালতি কেনে করে রে মনা, সরল মনে টেম্পু যায় নি? সরল মনে টেম্পু যায় তোমার উপরেদি। কত বুড়া অকল মইরা সাফ অইযিরা। কিন্তু হায় রে, তোমার মরণটা অয় না কেনে, আমি দেখি না কেনে, মরছো তুমি। ইয়া মালিক, কেনে আমি মরি যিতাম তোর খাউজান নি, আল্লার ফুয়া, আল্লা, আল্লা, ডালে ডালে মরের মামুনতে বিয়া শাদি করাইরা না। আল্লার ঘরো আল্লা, দূর আল্লার আল্লা, খোফা সত্তর বাচ্চা কুবারি। কত মানুষ দেখলাম তোমার লাখান ময় মুরব্বি, কত আদব কায়দা তারা আমরারে মাতায়, বুঝছো? আর তোমার লাখান কমিন দেখছি না আমি এগো জীবনে। তোমার নাম মন্তাজ আলী না রাখিয়া রাখতা আছলা কমিন আলী মিয়া। এ রে আল্লার ফুয়া, মন্তাজ আলী পুরানা গুন্ডা, উজবল গান, খোকা চুরি সিরিলি আল্লার ফুয়া কইয়া দিলাম। আমি ভাইরাম না এমনি ফুয়া তুকাইয়া, দামান্দর টুপ লইয়া গেছে গো আল্লার আল্লা বেফাইশার বাচ্চা। ও আফজল! আফজল রে! ও বেবাক মন্তাজ রে! আল্লার খোফা তোর বাচ্চা কুন্না রে! আল্লার ফুয়া মুরব্বি রে, আল্লার ফুয়া, আমি তোর মুরব্বি, মুরব্বি, আর দেখরায় নি, দেখরায় নি, বলকে খরাপ, তোর ফুয়া দেখরায় নি, আল্লার ফুয়া। সরল মনে টেম্পু নুবা লাইলা যাও মিয়া, যাও। হরি যা। বাচ্চান্তে নানার বাড়ির বইতল। মা এখানো, এখানো, নানা বাড়ির বইতল কুনো, দেখরায় নি, যাত্রা এই যে আল্লার ফুয়া। আমি আমার ফুয়া তুকাইয়া পাইরাম না, আফজল কই রে? ও মন্তাজ রে! হ্যালো, কই তুমি? আমি তো আইছি, বাড়ি আইবেন। আচ্ছা, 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 আও, আও। তুমি কিতা লাগি আইছো? হ্যাঁ? তোমারে দেখার লাগি। আমার দেখার লাগি আইছো, হ্যাঁ? তুমি জানো না আমার ঘরো যত মেহমান, আমার বইন, বইনর জামাই উমাই এরা সব আইছে। তুমি কিতা, হ্যাঁ? কিলা থাকতাম গো, তোমারে একবার না দেখলে আমার সারা শরীলো অশান্তি করে। বুঝছো নি? আমার অনো নাই নি, তুমি আগুন লাগাই দিছো। আগুন লাগাইয়া দিলায় কোনে, ও সাদিয়া আমার মন মহলে। আস্তে, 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 আস্তে। আগুন লাগাইয়া দিলায় কোনে। হাছা হাছা আগুন লাগি যে হইছে না, আইজ কিবা ধরা খাই দিছে, এমন কুটনা খাইবা না নি। আমার সামনে দিবি দিতে। ধরা খাইলে খাইছি, আমার জীবন গেলে গেছে, কিন্তু আমি তোমারে আমার জীবন থাকি আরো বেশি ভালা পাই। অইছে রে সোনা, তোমার ভালোবাসা অখন কিছুদিনর লাগি ডিব্বাত ভরিয়া রাখি দেও। আমার দুলাভাই গিয়া আইলে তোমার ভালোবাসা দেখাই। আমার জীবন বাজিয়া রাখি, তোমারে লইয়া না আমি দেশ ছাড়িয়া যাই। কি দেশ ছাড়িয়া যাই? কেনে আমি ভাগতাম? কোন দরকারে ভাগতাম? ভাগাভাগি নাই। তুমি বিয়ার মাত দিবা, সুন্দর করি বিয়া করিয়া নিবায় আমারে, 10 জনে যেলা নেওয়া লাগে। তারা দিবানি আমারে? এ দর্জি, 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 এই দর্জি, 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 এই, এ বুসরা, এ আফজল, এই দর্জি, দূর, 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 দূর। ওবা, মন্তাজ চাচা, ও কিতা করতাম তুমি কও চাই রে বাবা। আমি আর কিতা কইতাম রে বাবা, আমার ইজ্জত গেল, হকলতা গেল, কত বড় কাম করছে তোমার ভাই, তুমি তাইন বুঝো কিতা করতায়, আমার আর চিন্তা মাতর নাই। পিএম করে দেখেন, পিএম। হে আফা, কুতে মারে। এই, তুমরা ছোট ছোট লাখান থাকতা, তুমরা মাররায় কেনে? আমার ইয়ে না। ও ভাইসাব, আমারে মারতে মারতে তারা তো নাই ফালাইলিছইন। আমারে মেডিকেল নেও। ও, তোমারে মেডিকেল নেও, তোমারে হুঙ্গাইতাম নি। পিএম করে, পিএম করে, পিএম করে, পিএম করে, পিএম, পিএম। হায় রে আল্লাহ, মান সম্মান ইজ্জত কিচ্ছু রইল না। দামান বাড়িত আইছে, আমার মান ইজ্জত মুখো চুন খালি একবারে। আমারে বিষ খাবাও, আমারে বিষ খাবাইয়া মারিলাও। আমি তো হকল বায় ঠেকি গেছি, আল্লায় হকল বায় আমারে যন্ত্রণার মাঝে ফালাই দিছইন। দেও বিষ খাইয়া মরি যাই মন্তাজ আলী। আব্বা, ইতা উল্টা পাল্টা মাতইন কেনে? ইখানো বিচারার গার্জেন আছো। গার্জিয়ান যেহেতু আইছইন, তারা একটা সমাধান দেউক্কা। উল্টা উল্টা কেনে মাতো? মেম্বার সাব, আপনে কউক্কা চাই, কিতা করা যায়? যেহেতু আমার ভাই ইনো আইছে, আর একটা ঘটনা ঘটাইলিছে, অখন আর কিতা করমু? আপনারা দুন সব রাজি থাকইন, তে আমার ভাইর লগে তান আতখান মিলাইয়া দিলাইতাম। তুই কিতা করস তুই? জি না, আমি খুশি অইলাম না আপনার। কেনে? আমি কিতা করতাম? তুই আবার কিতা করতে? আমি তাইরে আমার জানর চেয়ে বেশি ভালা পাই, আমার প্রিয়তমা তাই। তে তো টাটা ফালাইছস। কিতা কইবেন সাদিয়া? তুমি কিতা হাছা মতইরে ভালা পাও নি? কও গো মাই, মনর সাধ মিটাইয়া কও। ও আম্মা, তুমি ইতা করো কেনে? কও গো বইন, কও। জি না ভাই, আমি মতই ভাইরে ভালা পাই না, আমি ফাহাদ ভাইরে ভালা পাই। আর মতই ভাই আমার রাস্তাঘাটে খুব বেশি ডিস্টার্ব করইন। কিতারে মতই? কিতা বুঝলে? বইনে কিতা কইছে? আমার তো জানে কর কিতা জানি, তোরে ঠেঙ্গো ধরি এক আছাড় মারতাম। ধুর মিয়া, আছাড় মারবার পরে। এই, কোথায় গেলে? চুপ, চুপ, দম দিস না। চুপ। দম দিস না। এই বেয়াদবের বাচ্চা, আত লামা, আত লামা কইলাম। দম দিলে আমারে তুই, আমি মেম্বার। চুপ কইলাম, বেয়াদবের বাচ্চা, চুপ থাক। এই সাদিয়া, অত বেইমান কেনে তুই? অত বেইমান কেনে তুই? এক আতে তালি বাজে নি, হ্যাঁ? এক আতে তালি বাজে নি? আমারও যেলা দোষ আছে, তোরও দোষ আছে, তুই অত ফিল্ডিং মারস। ও মতই, যেমনু আমার ইজ্জত নিলাম, তুমরা আর আমার ইজ্জত যাওয়াইও না। তুই যাগি আমার বাড়িখান থাকি, তোর গেছে আমার ফুরি বিয়া দিতাম না। যাগি। ও বাবা রে, লাগের আদিল কিলা এক বাড়ি, আদিল কিলা এক ফুরি। বাড়ি গাড়ি তোমার ফুরিও যায় না গিয়ে। যাগি হর। এক সেকেন্ডও যাগি, যাগি, যাগি হর। যাগি, যাগি হর। আল্লাহ, আল্লাহ। কখন হইতো, হইতো, আমি একটা কথা কই, আপনে আর গরম অইন না জানো। যা রে বাপ, দেখতে কার খালি তোর কারণে হুমকি দেয়া গেল, কেনে সিরিয়াস না মনে? মেম্বার, তুমি একটু কিলা সমাধান দিতায়, কিতা করতায়, আমার ইজ্জত কিলা বাঁচতো, কিলা তুমি তুমার ঘরো যাইতায়, আমি আমার ঘরো থাকতাম, অউ চিন্তা করো, আর আমার মাথায় কুন্তা জানো না। আমারে মাততে দিবা নি? মাতো রে বাবা। মেম্বার সাব। জি ভাই। যেহেতু তারা একজনে আরোজনরে ভালা পায়, আর যেহেতু আমরা আপনার ভাইরে ইখানো রাইত আটকাইছি, অখন আপনে কিলা নিতা আমার হালিরে, অখানতা মাতুক্কা, একটা দিন তারিখ ঠিক করুক্কা, ঠিক করিয়া দশে যেলান বিয়া দে, আমি অলান আমার হালির সম্পূর্ণ ভরণ পোষণ দিয়া বিয়া দিমু। আমি কুনু জিনিসও আটকাইতাম না, যেহেতু আমি ইখানো নিজে আছি। আপনারা তো যেখান করার করিলিছইন, যা অপমান করার করিলিছইন। জি না, জি না, হুনউক্কা। আমার হালা, আমরা ইচ্ছাকৃত আমারে মাততে দেউক্কা ভাই। জি না, আমারে মাততে দেউক্কা। খালি তো আপনারা সবে মাতরা। আপনারা কিতা বিচারি অইগেছইন? আমি কিতা বিচারি নায়? বিদেশ খাটিয়া আইছি দেশো, বুঝছইন নি? আপনে কিলান নিতা আমার হালিরে অখান মাত মাতুক্কা আপনার ভাইর লগে। ঠিক আছে, আপনারা বিচারি, আপনারা বিচার করতা। অখন আপনারা কউক্কা, আপনার হালি কিলা দিবা আমার ভাইটাই। আমি তো চাই আর অখনউ কাজি আনিয়া বিয়া দিলাইতা, আমি লইয়া যাইমু আমার বাড়ি। বিচার তো অইলো, কিন্তু কথা একটা রইছে। কাবিন আমার হালিরে 10 লাখ টেকা দিতে। হ্যাঁ? এ কিতা কও? 10 লাখ টেকা কাবিন কেমনে অইবো ভাই? 10 লাখ টেকা যদি না দেইন, তাইলে তো অইতো না। ভাইসাব রে বা, তারা যেলা করিলা মানিলাও রে বা। 10 লাখ না 20 লাখও দিলাম, আমি তো তাইরে ভালা পাই। ঠিক আছে ভাই, আপনারা ব্যবস্থা করউক্কা, আমি 10 লাখ টেকা কাবিন দিমু। আলহামদুলিল্লাহ। দেখইন নি আপনারা, আমার সৌদি পুরো দুলাভাই দেখায়, এক দাদায় 10 লাখ টেকা লইয়া গেছে।